މިފަހަރު ވާހަކަ ދައްކަން މި އަންނަނީ މުޙައްމަދު ޝަމޫހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲއަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސް ކުރަނީ ނަބިއްޔާޔަށް. ޤައުމީ ޔުނިވަރސިޓީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފްވެރި ފަނޑިޔާރުން، އަޅުގަނޑުގެ އެފަދައިން މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ދަރިވަރުން، އަދި ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ދިވެހިންނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މުއްސަނދި ތާރީހެއް އޮތްކަމަށް ދައުވާ ކުރަމުން އައި ބައެއް. އާދެ، ޝައްކެއްވެސް ނެތް، މީ ތެދުފުޅެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަނީ މުއްސަނދި ތާރީހެއް، އަޅުގަނޑުމެންގެ ތާރީހުގަ ހިނގާފަ ވަނީ ވަރަށް ވެސް މުހިއްމު ތާރީހީ ކަންތައްތަކެއް. އާދެ، މިގޮތުން ތާރީހުގަ ހިތާމަވެރި ކަންތައްތަކާ އުފާވެރި ކަންތައްތައް ވަނީ ހިނގާފަ. އާދެ، މީގެ ތެރެއިން ވެސް އަޅުގަނޑަށް އެންމެ ހިތާމަވެރި، އަދި ހިތާމަވެރި ނަމަވެސް އުފާވެރި ހާދިސާއަކަށް ވެގެން ދަނީ، ޕޯޗުގީޒުން ރާއްޖެ އަރާ، ރާއްޖޭގެ ރައްޔިތުން އަޅުވެތި ކުރުމާއެކު ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދުގެ ހާދިސާ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، މި ޤައުމުގެ ތާރީހުގަ ހިނގާދިޔަ ހާދިސާތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ހިތާމަވެރި ހާދިސާ. ޝައްކެއްވެސް ނެތް، ބޮޑުތަކުރުފާނު ކުރެއްވި ޖިހާދަކީ އަޅުގަނޑުމެން ހަނދުމަކުރާ ކަމެއް. އަދި ހަމަ އެހެންމެ އޭގެ ކުރިން އަލިރަސްގެފާނު ކުރެއްވި ޖިހާދަކީ ވެސް އަޅުގަނޑުމެން ހަނދުމަކުރަމުން އައި ކަމެއް. އާދެ، މި ހާދިސާ ފެށިގެން ދިޔައީ ނުވަވަނަ ޙަސަން ރަސްގެފާނު ކާފިރުވުމާއެކު ގޯވާޔަށް ވަޑައިގެން ނުބައި ރޭވުންތަކެއް ރާވާ، ތަހުތަށް އަނބުރާ އަންނަން ވެގެން ކުރެއްވި ނުބައި ރޭވުންތައް. އާދެ، ޕޯޗުގީޒުންނާއެކު ނުބައި ރޭވުންތަކެއް ރާވާ، ރާއްޖޭގެ ރައްޔިތުން އަޅުވެތި ކުރުމަށްޓަކާ ނުވަވަނަ ޙަސަން ރަސްގެފާނު ދިޔައީ ނުބައި ރޭވުންތަކެއް ރާވަމުން. އާދެ، ޤައުމަށް ޣައްދާރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޤައުމަށް ހިތި ނަތީޖާ ގެނެސްދިނުމުގެ ނިޔަތުގަ ނުވަވަނަ ޙަސަން ރަސްގެފާނު ވަނީ މަސައްކަތް ފައްޓާފަ.